హాయ్ హలో వెల్కమ్ టు అవర్ ఛానల్. పులిహోర అంటే ఇష్టం లేని వాళ్ళు ఎవరుంటారు చెప్పండి. అది పులిహోరది ఇంట్లోదైనా ఎక్కడిదైనా సరే దాని ప్లేస్ని బట్టి దాని టేస్ట్ ఇంకా ఇంకా పెరిగిపోతూ ఉంటుంది కదా. మనం ఇంట్లో పండక్కి లేకపోతే అప్పుడప్పుడు 10 డేస్కి ఒకసారి చేసుకున్నప్పుడు దాని టేస్ట్ బాగుంటుంది. అలా కాదు, అమ్మ వాళ్ళ ఇంటికి వెళ్ళినప్పుడు అమ్మ వాళ్ళ చేతి వంట కాబట్టి దాని టేస్ట్ సూపర్గా ఉంటుంది. ఇంకా టెంపుల్కి వెళ్ళినప్పుడు అది టెంపుల్లో చేసిన ప్రసాదం కాబట్టి అదేంటో అది ఇంకా అద్భుతంగా ఉంటుంది కదా. సో అలాగే ఇంటికి వెళ్ళినప్పుడు మా అక్క చేతి పులిహోర అంటే మా అందరికీ చాలా ఇష్టం. అమ్మ వాళ్ళ ఇంటికి వెళ్ళినప్పుడు కంపల్సరీ చేయించుకుంటాం, అందరం ఒక దగ్గరే ఉంటాం కాబట్టి చేసుకుంటాము. మా అమ్మాయి నేనే కలుపుతానని గోల పెడుతూ ఉంటే మా అక్క దానికే ఇచ్చేసి అన్నీ నువ్వే సర్వ్ చేయని చెప్పేసి అన్ని గిన్నెలు ప్లేట్లు అన్నీ తనకే ఇచ్చేసి సర్వ్ చేయమంటుంది. మా అమ్మాయికి సర్వింగ్ అంటే చాలా ఇష్టం. సో థ్యాంక్స్ ఫర్ వాచింగ్, ప్లీజ్ సబ్స్క్రైబ్.